মাইয়াফোয়ার শাসন আমল, মরদফোয়ার শাসন আমল বর্তমান। বেশ কম আছে না নাই? হ্যাঁ? আসলে নির্বাচন নির্বাচন গরিয়েরে গালত্তু ফেন আনা ন লাইস। ইবা ডক্টর ইউনূস, দোয়া ইউনূস ফরাইয়েরে ছাড়িব। বিগত 16-18 বছরত দেশরে যেদ্দুর জাহান্নামর তলাত লই গেইয়স, আগে দেশ ইয়ানর আরেক্কা স্থিতিশীল অইতে দে, তারপরে নির্বাচনর হতা হইব। الرجال قوامون على النساء. আল্লায় মাইয়াফোয়ার উঅরদি মরদফোয়ারে কর্তৃত্ব দানকারী বানাইয়ে। ইয়ান কোরআনর আয়াত। মরদফোয়ার লাই ছঅল দুয়া কা, মাইয়াফোয়ার লাই উগ্গুয়া কা? অর্থাৎ মরদফোয়ার জীবনর মইধ্যে বিফদ আফদ মাইয়াফোয়ার তুলনায় বেশি। মরদফোয়ার জীবনত মাইয়াফোয়ার তুলনায় বিফদ আফদ বেশি। হ্যাঁ, হনো মাইয়াফোয়া যদি নিজরে মরদফোয়াত্তুনও বারা বেশ হাবিল বানাই ফেলে, ইবার মাথার উঅর দুনিয়ার বেগ্গুনত্তু বারা মুসিবত বেশ অইবো। ইয়ান ইবার ব্যক্তিগত ব্যাপার। কিন্তু স্বাভাবিকভাবে একজন পুরুষ জীবিকা উপার্জন হালালভাবে ইবায় জীবিকা রিজিক অন্বেষণ গরিবাল্লাই বুলিয়েরে ইবা ঘরত্তুন বাইর অর, রাস্তাঘাটত যার, ব্যবসা বাণিজ্য গরের, গাড়ি ঘোড়াত চড়ের, বিমানত চড়ের ইত্যাদি যাবতীয় বেগ্গিন মানুষর জীবনর বুলি বড় বড় এক্কান বিপদর ঘাঁটি। ইন বেগ্গিন পাড়ি দিয়েরে, সমস্ত জুলুম সইজ্য গরিয়েরে, বিশেষ গরিয়েরে অনে যদি প্রবাসী ভাইঅলর হতা চিন্তা গরন, ও দেশর মা বইনঅল, অনর স্বামী, অনর সন্তান, অনর বড় ভাই বিদেশর মইধ্যে ফইসা হামার, এডে বই বইয়েরে সুদি হাজ হারবার গরর, ইতারার হামাইয়া টিঁয়াউনর মইধ্যে অপচয় গরর, ইতারার হামাইয়া টিঁয়াউন দিয়েরে অন্যায়ভাবে হারাম জাগার মইধ্যে ব্যবহার গরর। তুঁই যদি জাইন্তা একজন প্রবাসী মানুষ, একজন প্রবাসী ভাই 1 মাসর বেতনর লাই, 1000 টিঁয়ার লাই রইদত যেদিক্কিন হষ্ট গরের, ইন যদি নিজে উপলব্ধি গরিত থাইক্তা, প্রবাসী ভাইঅলর অর্জিত উগ্গুয়া ফইসা হনোদিন বেজা অপচয় ন গরিত। ইন তো ন জানি। সন্তান দ্বীনদার এবং নেককার, আদর্শ এবং সৎ, উন্নত চরিত্রবান অইবার ফিছনে 1 নম্বরত মা বাফত্তুন নেককার এবং দ্বীনদার অওয়া ফরিবো। মা বাফ দ্বীনদার এবং নেককার অইবো দে হঁত্তে, সন্তান অনর ফরে নয়, ইয়ার আগে অইতো। অর্থাৎ বিবাহ শাদীর ক্ষেত্রে দ্বীনরে, ধার্মিকতা যিয়ান আছে, দ্বীনদারিয়ত যিয়ান আছে, ইয়ানরে অগ্রাধিকার, প্রাধান্য দিয়েরে শাদী গরো। যেই বাফ দ্বীনদার অইবো, যেই মা দ্বীনদার অইবো, সেই দ্বীনদার মা বাফর মাধ্যমে সন্তান ভূমিষ্ঠ অইবো দে ইবো দ্বীনদার এবং নেককারে পরিণত অইবো। এতল্লা হাদিস শরীফর মইধ্যে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বিবাহ শাদীর ক্ষেত্রে যাই দ্বীনরে প্রাধান্য দিবার হতা হইয়্যে। হাদিস শরীফত আছে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমান, قال رسول الله صلى الله عليه وسلم: تنكح المرأة لأربع: لمالها ولحسبها ولجمالها ولدينها، فاظفر بذات الدين. أو كما قال النبي عليه الصلاة والسلام. রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমান, উম্মত, তোঁয়ারা যেত্তে বিবাহ শাদী গরিবল্লাই বাড়ির মইধ্যে আলাপ আলোচনা চলিবো দে ইয়ান তোঁয়ারার হানত আইবো, হবর ফাইবা, অবগত অইবা। সাধারণত চাইরগান জিনিস বিয়া শাদীর মইধ্যে চাআ যায়। 1 নম্বর, টিঁয়া ফইসা, উভয় পক্ষে চায় এহন। টিঁয়া ফইসা আছে কিনা? 2 নম্বর, গুষ্টি বেরাদার এক্কা ডাঁট কিনা, ডাঁট বুঝন না? আল্লাহ ন মাতের। বিসমিল্লাহর মইধ্যে বেগ্গুন গুস্সা অই গিয়ে। অর্থাৎ গুষ্টি বেরাদার এক্কে বাড়ি, বাড়ি কিনা। 3 নম্বর সুন্দর, 4 নম্বর দিনদারিয়ত। এই চাইরগান জিনিস স্বাভাবিকভাবে বিয়া শাদির মইধ্যে মানুষ অক্কলে চায়। হন জিনিস চায় দে? 1 নম্বর, ফুনিলে ন অইবো। এডে যারা আইস্যন, হান, চোখ, অন্তর, তিনিয়ান একসাথে এডে রাখন। এনে উরুসত মইস্যইন্যা ফান বেগ্গুন আইয়েরে চাই থাইলে, হইন্যা হই হই যারগই, কি হর ইন এক্কানও মনত নাই। কিছু ন অইবো। ও বিয়া শাদির মইধ্যে সাধারণত হন জিনিস চায় হইলাম দে? 1 নম্বর, মাল দৌলত, টিঁয়া ফইসা। 2 নম্বর, গুষ্টি বেরাদার। 3 নম্বর, সুন্দর। 4 নম্বর, দিনদারিয়ত। কিন্তু আঁরার সমাজত, আঁরার দেশত, আঁরার রাষ্ট্রত টিঁয়া ফইসা, গুষ্টি বেরাদার, সুন্দর, এদ্দুর অইলে যথেষ্ট। ইবা কোরআন শরীফ বিশুদ্ধ ফরিত জানে কিনা, নামাজ ফরে কিনা, চরিত্র ভালো কিনা, এই জিনিস্যান যাচাই একেবারেই ন গরে। বেশি তো এদ্দুর ফুছার লয়, আইডি টাইডি আছে না? তোঁয়ার আইডির লিংক আঁরে দিও। এদ্দুর ফুছার লয়। নাস্তা বানাইত জানে নে? এদ্দুর ফুছার লয়। দিনদারিয়তর গান হনকিয়ে যাচাই ন গরে। যার ফলে সমাজর মইধ্যে যথাযথভাবে দেহা যাদ্দে বেয়াদব, উচ্ছৃঙ্খল, চরিত্রহীন, মাদকাসক্ত, গাঁজা, ইয়াবা ইত্যাদি ইনর সাথে জড়িত বর্তমান যুব সমাজর সংখ্যা যথাযথ বৃদ্ধি পায়। কারণ কি? কারণ অইয়ে দে সমাজর মইধ্যে মা বাপ যারা নির্ণয় অইবো, বাপ নির্ণয় অইবো, মা নির্ণয় অইবো বিবাহ শাদির মাধ্যমে, সেই বিবাহ শাদির মইধ্যে দ্বীনরে প্রাধান্য ন দেওয়ানর কারণে দুনিয়ার সম্পদ, শারীরিক সৌন্দর্য, গুষ্টি বেরাদার উচ্চ পর্যায়র কিনা, এই ইন যাচাই গইত্যে গইত্যে দ্বীনর হতা একেবারে ভুলি যনর কারণে সমাজর মইধ্যে নেককার সন্তান, চরিত্রবান সন্তানর সংখ্যা একেবারে নগণ্য, কম। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, "ফাজফার বিজাতিদ দ্বীন।" আমার উম্মত, বিবাহ শাদির ক্ষেত্রে দ্বীনরে, ধর্মরে প্রাধান্য দও। দুনিয়াতও শান্তি ফাইবা, আখেরাতর মইধ্যে মুক্তি ফাইবা, ইনশাআল্লাহ। তইলে 1 নম্বর, সন্তান দুনিয়াত আইয়েরে দিনদার, নেককার, মা বাফর হতা মানইন্যা অইবল্লাই বিবাহ শাদির ক্ষেত্রে হে পাত্রের অভিভাবক, দ্বীনরে প্রাধান্য দও, হে পাত্রীর অভিভাবক, দ্বীনরে প্রাধান্য দও। ইয়ান অইয়ে দে সন্তান দুনিয়াত ভূমিষ্ঠ অইবার আগে অইতে মা বাফত্তুন ফাইবো দে হক, বিবাহ শাদির ক্ষেত্রে দ্বীনরে প্রাধান্য দও। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। 1 নম্বর। 2, সন্তান অলে মা বাফত্তুন যেই হক ফাইবো, দ্বিতীয় নম্বরত, সন্তান দুনিয়াত যেদিন আগমন গরিবো, ভূমিষ্ঠ অইবো, সর্বপ্রথম দায়িত্ব অইয়ে দে ডান হানত আজান দিবা, বাম হানত একামত দিবা। ফেসবুক টেসবুকত দিয়া ফইল্লে ইন এব্বে ফরে দিয়ো। দন ঠিক ন। ইনর দ্বারা সন্তান ইবার প্রতি মানুষর বদনজর লাগি যায়, ইবা অসুস্থ অই যায়। এতাল্লাই 2 নম্বর অইয়ে দে দুনিয়াত ভূমিষ্ঠ অনর সাথে সাথে ডান হানত আজান, বাম হানত একামত, ইয়ান দিবা দে কিয়ল্লাই? উগ্গা সন্তান দুনিয়াত আইয়নর সাথে সাথে সর্বপ্রথম ইবার ডান হানত যেঁত্তে আল্লাহু আকবরর ধ্বনির আওয়াজ, আল্লাহু আকবরর ধ্বনি, আল্লাহর বড়ত্বর আওয়াজ যেঁত্তে ইবার হানর মইধ্যে ফোঁছিবো, ইনশাআল্লাহুল আজিজ, সন্তান ইবা যেঁত্তে বড় অইবো, ইবা হনোদিন আল্লাহর সামনে গায়রুল্লাহর বড়ত্বর স্লোগান ন দিবো, নেতা নেত্রীর বড়ত্বর স্লোগান ন দিবো, ইবা এই জমিনত অবশ্যই অবশ্যই আল্লাহর বড়ত্বর স্লোগান দিবো, ইনশাআল্লাহ। তাহলে সন্তানর সর্বপ্রথম দায়িত্ব অইয়্যে দে মা বাফর উঅরে। দুনিয়াত ভূমিষ্ঠ অনর সাথে সাথে ডান হানত আজান, বাম হানত একামত। এক নম্বর ফায়দা অইয়্যে দে ইয়ানর দ্বারায় সন্তান ইবার অন্তরত দুনিয়াত আইয়নর সাথে সাথে আল্লাহর বড়ত্বর হতা, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রেসালতর আওয়াজ যেত্তে ইবার অন্তরত মইধ্যে সর্বপ্রথম ইবার দিলত যেত্তে আবার হানর মাধ্যমে বাজিবো, ইবা দুনিয়াত যত বড় অইবো, আল্লাহ এবং আল্লাহর রসুলর আওয়াজরে প্রতিষ্ঠা গরিবল্লা বুলি ইবা আপ্রাণ চেষ্টা চালাইয়েরে যাইবো। ইয়ান এক নম্বর লাভ। দুই নম্বর, যেই সন্তান দুনিয়াত ভূমিষ্ঠ অনর সাথে সাথে আল্লাহু আকবরর আওয়াজ হানত আইবো, প্রাচীন কালেও গুরা পৃথিবীর শাসন যদি ইবার আতত আনি দিলো, তামাম পৃথিবীর সমস্ত বেঈমান বেগ্গুন একত্রিত অইলো, সমস্ত ইহুদি খ্রিস্টান বেগ্গুন একত্রিত অইয়েরে চেষ্টা গইল্লো, আল্লাহু আকবরর ধ্বনি ফরিগিয়ে দে সন্তান ইবারে ইমান হারা গরা যাইতো নয়, ইনশাআল্লাহ। তইলে নিজর সন্তানর ইমানর পাহারাদার হিসাবে সন্তান ভূমিষ্ঠ অনর সাথে সাথে এক নম্বরত আওয়াজ দিয়া ফরিবো দে আল্লাহর আওয়াজ। ডান হানত আজান, বাম হানত একামত। ইনর মাধ্যমে সন্তান ইবারে আল্লাহ এবং আল্লাহর রসুলর আদর্শর একজন সৎ সৈনিক হিসাবে রূপান্তরিত গরিবো। পাশাপাশি এই সর্বপ্রথম এই হক ইয়ান আদায় গরনর হারনে সন্তান ইবা যত বড় অইবো, যত জাগাত যউক না কেন, একেবারে পৃথিবীর শেষ প্রান্তত অবস্থান গইল্লেও তামাম পৃথিবীর সমস্ত ষড়যন্ত্র মোকাবেলা গরি নিজর ইমান আমলরে হেফাজত গরিত ফারিবো। এতল্লাই সন্তান আইয়নর, দুনিয়াত ভূমিষ্ঠ অনর সাথে সাথে ডান হানত আজান এবং বাম হানত একামত দঅন, ইয়ান অইয়্যে দে মাতা পিতার উপর সন্তানের দ্বিতীয় নম্বরের হক। আল্লাহ আদায় গরিবার তৌফিক দান গরুন। হউয়ান অইয়্যে? দুইয়ান। নাম্বার 3, যেত্তে সন্তানর বয়স 7 দিন অইবো, হদিন? 7 দিন। এদিন তিন্নান হাম গরিবো। হউয়ান হাম? 7 দিনর দিন হক হউয়ান? তিন্নান। 1 নম্বর, মাথার চুল্লিন আঁছি ফেলাইবো। আঁছিয়েরে এই চুলিনর পরিমাণ কিছু টিঁয়া ফইসা আল্লাহর রাস্তার মইধ্যে সদকা গরি দিবো। 7 দিনর দিন। হনো সন্তানর ব্যাপারে যদি ডাক্তরে ভিন্ন মত পোষণ গরে, না, ইবাত্তুন ঠান্ডা লাগি গিয়ে, ইবার মাথার চুল 7 দিনর দিন আঁছা যাইতো ন। আঁছিলে শারীরিকভাবে ইবা আরো অসুস্থ অই যাইবো, তহন আঁছা ফইত্তো ন। ইন অইলদে এনে মুস্তাহাব্বাত, সুন্নতর বিষয়, ইন হামাহা বাধ্যতামূলক ন। অনল্লাই মেইন অইলদে সন্তান ইবার শারীরিক সুস্থতা, ইয়ান অইলদে একজন মা বাবার লাই সবচেয়ে গুরুত্বপূর্ণ। কিয়া? সন্তান অসুস্থ অইলে মা বাফর নামাজর খুশু খুজু, একাগ্রতা নষ্ট অই যায়গই দে হইতারা। যারা বাফ অইয়্যে তারা হইতারা। সন্তান অসুস্থ হাসপাতালত, বাফে নামাজর নিয়ত বাইন্ধে দে এডে, দিল ইয়ান, অন্তর ইয়ান মাঝে মাঝে সন্তানর ইক্কা যায়গই, অসুস্থ দে তারা। এতল্লাই একজন মা বাফত্তুন সন্তানরে শারীরিকভাবে সুস্থ রাইবাল্লাই যত প্রকারর পদক্ষেপ গ্রহণ গরন জরুরি দরহার, সেই প্রয়োজনীয় পদক্ষেপ গ্রহণ গরা। যদি এনে স্বাভাবিক অবস্থাত থাহে, ঠান্ডা ন লাগে, শারীরিক অসুস্থ অই যাইবো দেইল্লা হনো প্রকারর আশঙ্কা ন থাহে, তইলে 7 দিনর দিন সন্তানর হউয়ান হক? তিন্নান। 1 নম্বর, মাথার চুল্লিন আঁছি, এই পরিমাণর ওজন গরি কিছু টিঁয়া ফইসা সদকা গরি দিবো। 2 নম্বর, আকিকা গরাই ফেলাইবো। আঁরার দেশত আকিকা গরিব হঅ, ধনী হঅ, বেগ্গুনে রাহি দে দে কুরবানর লাই। আকিকা কুরবাইন্যা গরাই দে ন। কুরবানর জন্তুর ফুয়ারে গরাইলে অই যারগই দে ইয়ান অইলদে ভিন্ন হতা। ইয়ানত দইল্লে ওয়া, থকগই দে রুয়র, হনো বতে। কিন্তু আকিকার নিয়ম অইয়্যে দে, সপ্তম দিনর দিন সন্তানর লাই আকিকা গরাই দিবা। মরতফুয়া অইলে দুয়া ছাগল দিয়েরে গরাইবা, মাইয়াফুয়া অইলে উগ্গুয়া ছাগল দিয়েরে। কিয়া? আল্লায় মরতফুয়ার লাই দুয়া, মাইয়াফুয়ার লাই উগ্গুয়া এনকা হইয়্যে, ইয়ানর দ্বারা বুঝা যার দে, মাইয়াফুয়ার চাইতেও মরতফোয়ার ফজিলত আল্লার হাঁছে বেশি। ইন অনরা বুইজ্জন না হনি বারি? ন বুঝন। মাইয়াফোয়ার শাসন আমল, মরতফোয়ার শাসন আমল বর্তমান বেশ কম আছে না নাই? হ্যাঁ? আসলে নির্বাচন নির্বাচন গরিয়েরে গালত্তু ফেন আনা ন লাইস। ইবা ডক্টর ইউনূস, দোয়া ইউনূস ফরাইয়েরে ছাড়িবো। বিগত 16-18 বছরত দেশরে যেদ্দুর জাহান্নামর তলাত লই গেইয়স, আগে দেশ ইয়ানর আরেক্কা স্থিতিশীল অইতে দে, তারফরে নির্বাচনর হতা হইবো। الرجال قوامون على النساء। আল্লায় মাইয়াফোয়ার উঅরদি মরতফোয়ারে কর্তৃত্ব দানকারী বানাইয়্যে। ইয়ান কুরআনর আয়াত। মরতফোয়ার লাই ছঅল দুয়া কা, মাইয়াফোয়ার লাই উগ্গুয়া কা? অর্থাৎ মরতফোয়ার জীবনর মইধ্যে বিফদ আফদ মাইয়াফোয়ার তুলনায় বেশি। মরতফোয়ার জীবনত মাইয়াফোয়ার তুলনায় বিফদ আফদ বেশি। হ্যাঁ, হনো মাইয়াফোয়া যদি নিজরে মরতফোয়াত্তুন বারা বেশ হাবিল বানাই ফেলে, ইবার মাথার উঅর দুনিয়ার বেগ্গুনত্তু বারা মুসিবত বেশ অইবো। ইয়ান ইবার ব্যক্তিগত ব্যাপার। কিন্তু স্বাভাবিকভাবে একজন পুরুষ জীবিকা উপার্জন হালালভাবে ইবায় জীবিকা রিজিক অন্বেষণ গরিবাল্লাই বুলিয়েরে ইবা ঘরত্তুন বাইর অর, রাস্তাঘাটত যার, ব্যবসা বাণিজ্য গরের, গাড়ি ঘোড়াত চড়ের, বিমানত চড়ের ইত্যাদি যাবতীয় বেগ্গিন মানুষর জীবনর বুলি বড় বড় এক্কান বিপদর ঘাঁটি। ইন বেগ্গিন পাড়ি দিয়েরে, সমস্ত জুলুম সইজ্য গরিয়েরে, বিশেষ গরিয়েরে অনে যদি প্রবাসী ভাইঅলর হতা চিন্তা গরন, ও দেশর মা বইনঅল, অনর স্বামী, অনর সন্তান, অনর বড় ভাই বিদেশর মইধ্যে ফইসা হামার, এডে বই বইয়েরে সুদি হাজ হারবার গরর, ইতারার হামাইয়া টিঁয়াউনর মইধ্যে অপচয় গরর, ইতারার হামাইয়া টিঁয়াউন দিয়েরে অন্যায়ভাবে হারাম জাগার মইধ্যে ব্যবহার গরর। তুঁই যদি জাইন্তা একজন প্রবাসী মানুষ, একজন প্রবাসী ভাই, 1 মাসর বেতনর লাই, 1000 টিঁয়ার লাই রইদত যেদিক্কিন হষ্ট গরের, ইন যদি নিজে উপলব্ধি গরিত থাইক্তা, প্রবাসী ভাইঅলর অর্জিত উগ্গুয়া ফইসা হনোদিন বেজা অপচয় ন গরিত। ইন তো ন জানি। কিছুদিন আগে আঁই গেইলাম তো সৌদি আরব, মদিনা শরীফর বিলত গেইয়ি দে। এডে যাইয়েরে আঁত্তু মনে অইয়্যে দে ইয়ান মদিনা শরীফ নাকি জনর মাজর দোয়ান, ইন ঠার ন। বেগ্গুন আঁরার এলাকার মানুষ। রইদর চাফি, আঁই আতিক্কা গেইয়ি, ইন ঠার ন, গরম বেশ লাগে। কি হষ্ট গরিয়েরে ফইসা হরি হামার। এই এদিক্কিন হষ্ট ফুরুষর জীবনত আছে, বিপদ বেশি। এতল্লা ইসলামে হঅদ্দে একজন সন্তান, ছেলে সন্তান ভূমিষ্ঠ অইলে আকিকাত হউয়া ছঅল দিবো? দুয়া। মাইয়াফোয়া অইলে উগ্গুয়া। সপ্তম দিনর দিন আকিকা গরাই ফেলাইবো। ইয়া হউয়া নয় হক? ও বিয়ার আগে অইতে এক্কান নয় নে? দ্বীনরে প্রাধান্য দন বিবাহ শাদীর ক্ষেত্রে। যেদিন ভূমিষ্ঠ অইয়্যে এদিন ডান হানত, ইন আবার হাজিরা লই দিয়া, ডান হানত আজান, বাম হানত একামত। 3 নম্বর, সপ্তম দিনর দিন মাথার চুল্লিন আঁচি এই পরিমাণ কিছু টিঁয়া ফইসা সদকা গরো। 4 নম্বর, আকিকা গরাই দন। 5 নম্বর, এক্কান সুন্দর নাম রাহন। নাম রাহনর ক্ষেত্রে যাই মসজিদর ইমাম সাব অথবা অনর পছন্দর, অনর লাই যে হনো ওলামায়ে কেরাম অলর লাই যে হনো কিয়ার লাই সম্পর্ক থাইলে ইবার লাই ফরামর্শ গরিয়েরে সুন্দর এক্কান নাম রাইবা। হাদিস শরীফর মইধ্যে আছে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, أحب الأسماء إلى الله عبد الله، عبد الرحمن। আল্লার হাঁছে সবচেয়ে প্রিয় নাম অইয়্যে দে আব্দুল্লাহ এবং আব্দুর রহমান। এইল্লা আল্লার গোলামি বুঝায় দে, অথবা নবী অলর নাম, অথবা আউলিয়ায়ে কেরাম অলর নাম, অথবা হক্কানি উলামায়ে কেরাম অলর নামর লাই বাজাইয়েরে এইল্লা এক্কান সুন্দর অর্থবোধক নাম রাহিবা। ইয়া হউয়া নাই? পাঁচখান। 6 নম্বর, সন্তান লালন পালনের ক্ষেত্রে সন্তানরে হারাম উপার্জন দিয়েরে লালন পালন ন গরিবা। ইয়ান বেশি গুরুত্বপূর্ণ। সন্তান বড় অর, ইতে 24 ঘন্টাত 12 ঘন্টা শুধু মোবাইলর মইধ্যে বই বই, কি হয় দে ইন? ফায়ার কি? ফ্রি ফায়ার, ফ্রি ফায়ারর মাধ্যমে 12 ঘন্টা, জীবনর 24 ঘন্টাত 12 ঘন্টা নষ্ট গরে। মাদকল্লা জড়িত, ইয়াবাল্লা জড়িত, চুর, ডাহাইত, সন্ত্রাসী অরল্লা জড়িত। হারন কি? দুষ শুধু ইতে একজনর গা গাই নয়, যেই মা বাফে সন্তান লালন পালনর ক্ষেত্রে হারাম উপার্জন দি সন্তান লালন পালন গরে, সন্তান ইবা বড় অইলে ইতাত্তুন আর হালাল গম ন লাগে, ইতাত্তুন একজা হারামর প্রতি ধাবিত অওয়া যায়। এতাল্লাই সন্তান লালন পালনের ক্ষেত্রে এই যে ইবা নাবালেগ ছোড দেই, ইবাল্লাই যে হালাল হারামর বিধান ন আইয়ে, নাবালেগ ছোড দেই। কিন্তু মা বাফ হিসাবে কর্তব্য এবং দায়িত্ব অইয়ে দে সন্তান লালন পালনের ক্ষেত্রে হারামত্তুন সন্তানরে বাঁচন, হারাম উপার্জন দিয়েরে, হারাম হানা দিয়েরে সন্তানরে লালন পালন ন গরন। কিয়া, ছোডবেলাত যদি ফেডর ভিতর হারাম ঢুকি যায়, ইয়ানর অ্যাকশন, ইয়ানর প্রভাব বড় অইলেও ফোয়া ইবার জীবনর মইধ্যে ফরে। ছোডবেলাত থাইয়ে দি। যেমন এক হাদিসর মইধ্যে আছে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মসজিদে নববীর ভিতরে সাহাবায়ে কেরাম অলরে ওয়াজ গরের, নসিহত গরের। মসজিদে নববীর বারান্দাত কিছু সদকার খেজুর আনিয়েরে ঠালাই রাইক্যে। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাতি হযরতে হাসান ইবনে আলী রাদিয়াল্লাহু তাআলা আনহুমা, হাসান ইবনে আলী বারান্দার মইধ্যে দুঁরা-দুঁরি গরের, খেলা হার, ছোড। এই 5-6 বছর, 7 বছর গিয়া তো। নানা ভিতরে কি গরের? ওয়াজ গরের। নাতিয়ে বারান্দাত খেলাধুলা গরের। আতিক্কে হযরত হাসান ইবনে আলী রাদিয়াল্লাহু আনহুমা ওই সদকার খেজুর ঠালাইয়ে দে, এত্তুন খেজুর উগ্গুয়া লইয়েরে গালত দিয়ে। কি লইয়ে গালত দিয়ে দে? খেজুর, সদকার খেজুর। ইসলামর আইন অইয়ে দে নবীল্লাই এবং নবীর বংশল্লাই সদকা হারাম। নবীল্লাই, নবীর বংশল্লাই সদকা হারাম। তো হযরত হাসান ইবা তো নবীর বংশ, ইবাল্লাই তো সদকা হারাম, কিন্তু ইবা ছোড অইয়ে, ছোড অইলেও ইবা যেত্তে ওই মদিনা শরীফর বারান্দাত ঠালাই রাইক্যে দে সদকার খেজুরত্তুন খেজুর উগ্গুয়া লইয়েরে গালত দিয়ে, আল্লার পয়গাম্বরে দেইক্যে। ওয়াজ বন্ধ গরি নিজর নাতিরে হারামত্তুন বাঁচাইবাল্লাই, সংশোধন গরিবাল্লাই আল্লার পয়গাম্বরে মিম্বরত্তুন ডাক মারের, "ও নাতি, কাহ কাহ, থু থু, ইরমি বিহা, ফেলাই দো। আমা আলিমতা, তুঁই ন জানো, আন্না লা নাকুলুস সাদাকা, নবীল্লাই নবীর বংশল্লাই আল্লায় সদকারে হারাম গরি গিয়ে, ইয়ান তুঁই ন জানো না? অতএব তুঁই গালত্তুন সদকার খেজুর ইবা ফেলাই দো, থু গরি ফেলাই দো। তুঁই ছোডবেলাত যদি তোঁয়ার ফেডর ভিতর এই হারামর খেজুর ইবা যদি ঢুকি গেইয়ে দে অয়, বড় অইলে তোঁয়াত্তুন আর হালাল হারামর পার্থক্য ন থাইবো। তোঁয়ার জীবনর মইধ্যে হারামর প্রভাব ফরিবো। নিজর জীবনান হারামর প্রভাব মুক্ত রাহিবাল্লাই একেবারে ছোডবেলাত ফইয্যন্ত আল্লার পয়গাম্বরে নির্দেশনা দিয়ে দে, মিম্বরত ওয়াজ বন্ধ গরি হযরত হাসান ইবনে আলীরে ডাক মারি গালত্তুন খেজুর ইবা বাইর গরি ফেলাই দিবার নির্দেশ দিয়ে। সুবহানাল্লাহ। তইলে কি বুঝিলেন? ও মা, ও বাপ, সন্তান লালন পালনর ক্ষেত্রে হারাম উপার্জন দিয়েরে সন্তান লালন পালন ন গরিবা। যদি গরিগন দে অইবো কি, সন্তান ইবা বড় অইলে হালাল তরিকায় ব্যবসা ন গরিবো, ইতে হারামত মইধ্যে লিপ্ত অই যাইবো। আর যদি মানুষ হারামত লিপ্ত অই যায়, এই মানুষ ইবাত্তুন বারা বড় দুঃখত পৃথিবীত আর হনিকিয়া নাই। কিয়া, এক নম্বর হারামত লিপ্ত অই গেলে যত হান্নাহাটি গরিবা গরো, আল্লার হাঁছে যত দোয়া গরিবা গরো, এক্কান দোয়াও আল্লার হাঁছে কবুল অইতো নয়। যদি হারামত লিপ্ত গিয়ো গই দে অয়, যত এবাদত গরিবা গরো, সেই এবাদত ইন আল্লাহর হাঁছে মকবুল গ্রহণযোগ্যতা ফাইতো নয়। হারাম হানা যদি ফেডর ভিতর ঢুকি গেইয়ে দে অয়, যত প্রকারর এবাদত গরিবা গরো, এবাদতর স্বাদ মজা অনর অন্তরর মইধ্যে অনুভব অইতো নয়। এতাল্লাই নিজর জীবনরে হালালর লাই সংযুক্ত গরো, হারামত্তুন মুক্ত গরো। হালালর লাই সংযুক্ত গইল্লে যেডে যাইবেন যন অনে, যেই পরিস্থিতিত তাহিবেন না কেন, আল্লায় অনরে অবশ্যই, অবশ্যই দুনিয়াইতো শান্তি দিবো, আখেরাততো মুক্তি দিবো। হালালত যদি রওনা অন দে অয়, আর যদি হারাম পন্থা অবলম্বন গরি গিয়ন দে অয়, দুনিয়ার মইধ্যে একটু সাময়িকভাবে অনত্তুন লাগিবো দে, কোটিপতি অইতে লাইগ্যন, শিল্পপতি অইতে লাইগ্যন, পোস্টারর মইধ্যে নামর শুরুদি বিশিষ্ট দানবীর দের, শিল্পপতি দের, ইন বেশি গম লাগের। কিন্তু দেইবেন, অনে হারামভাবে উপার্জন গরি সম্পদ যিন অর্জন গরি গিয়ন, বেগ্গিন রাহিয়েরে যেদিন যাইবেন গই, কবরত যনর সাথে সাথে ওই হারাম উপার্জনর হারণে, হারাম উপার্জনর মাধ্যমে শরীল বাড়ি গিয়ে দে ইয়ানর হারণে আল্লায় যেতক্ষণ ফইয্যন্ত জাহান্নামত্তুন জ্বলিয়েরে ন আইয়ো, এতক্ষণ ফইয্যন্ত জন্নত আল্লাহ হারাম গরি দিবো। নাউজুবিল্লাহ। এতাল্লাই সন্তানর প্রতি মা বাফর 6 নম্বর হক অইয়ে দে লালন পালনের ক্ষেত্রে হারামত্তুন বাঁচন, হালাল হানা দিয়েরে সন্তানরে লালন পালন গরন, প্রয়োজনে সবজি দিয়েরে হাবাইবা, হালাল হানা হাবাইবা, হারাম হানা দিয়েরে মাছ গোস্ত হাবা ফইত্তো ন। তইলে হউয়ান অইয়ে? ছউয়ান। 7 নম্বর মা বাফর উঅর সন্তানর হক অইয়ে দে প্রাথমিক শিক্ষা যিবা আছে, ইবারে ইসলামী শিক্ষা, ধর্মীয় শিক্ষা দিবা। প্রাথমিক শিক্ষা, ইসলামী শিক্ষা, ধর্মীয় শিক্ষা, ইয়ান মা বাফর উঅর বাধ্যতামূলক। হামাহাই এই হক ইয়ান আদায় গরা ফরিবো। যদি হনো মা বাফে নিজর সন্তান সন্ততিরে প্রাথমিক শিক্ষা, ধর্মীয় শিক্ষা, কোরআনি শিক্ষাত্তুন বঞ্চিত গরি গিয়ে দে অয়, তইলে বিপদ শুধু ফোয়া ইবার লাই নয়, মা বাফর লাইও বিপদ, ফোয়ার লাইও বিপদ। ফোয়ার লাই কি বিপদ? ফোয়া ইবা যেত্তে ইসলাম সম্পর্কে অজ্ঞ, কোরআন সম্পর্কে অজ্ঞ, কিচ্ছু ন জানে, দ্বীন সম্পর্কে কিছু ন জানে, তহন ইবারে মোবাইলর মাধ্যমে, ফেসবুকর মাধ্যমে, ইউটিউবর মাধ্যমে বিভিন্নভাবে ইবারে ইসলামত্তুন দূরে সরাইবার লাই বেঈমান ইহুদি খ্রিস্টান বেঈমান অলে বিভিন্ন প্রকারর ষড়যন্ত্র আগেও গরগিল, এহনো চলমান, সামনে কিয়ামত পর্যন্ত সমস্ত ষড়যন্ত্র বিদ্যমান চলমান থাইবো। সমস্ত ষড়যন্ত্রর মোকাবেলা গরিয়েরে অনর সন্তানর ঈমান আমলর হেফাজতর লাই প্রাথমিক শিক্ষা, মুসলমানি শিক্ষা, দ্বীনি শিক্ষা, ধর্মীয় শিক্ষা, কোরআনি শিক্ষা, ইয়ানো সন্তানর হক বাধ্যতামূলক, মা বাফত্তুন ইয়ানো আদায় গরা। আর যদি আদায় ন গরে দে অয়, কিয়ামতর ময়দানত যেত্তে ইতারারে জাহান্নামর মইধ্যে নিক্ষেপ গরা যাইবো, তহন ইতারা কি হইবো? কোরআন শরীফত আল্লাহ বয়ান ফরমার, يوم تقلب وجوههم في النار يقولون يا ليتنا أطعنا الله وأطعنا الرسولا. কিয়ামতর ময়দানত ইতারারে যেত্তে বেগ্গুনরে জাহান্নামত নিক্ষেপ গরিবো, ইতারা কি হইবো? يا ليتنا أطعنا الله وأطعنا الرسولا. হায়রে, দুনিয়ার মইধ্যে আঁই যদি যেভাবে নেতার অর্ডাররে মাইন্য গরগিলাম, যেভাবে নেত্রীর নির্দেশ মাইন্য গরগিলাম, যেভাবে আঁর অভিভাবকর নির্দেশ মাইন্য গরগিলাম, তারার নির্দেশ মাইনতো যাইয়েরে আঁই আরেকজনর উঅর জুলুম অইয়ে দে ইয়ানও বিবেচনা ন গরি, নিজর ভাইয়রে ফাঁসির মিথ্যা মামলাত বাজাইয়েরে ফাঁসি দেদ্দে, ইয়ানও আঁই কল্পনা, আঁর বিবেকর মইধ্যে ইয়ানও বাধা ন দে। আঁই নেত্রীর নির্দেশ পালন গরিবল্লাই আরেকজন প্রার্থীর ঘরত যাইয়েরে হকি স্টিক লই, দা লই, ছুরি লই, ইতার ঘরবাড়ি ভাঙচুর গরগি দে, ছোড ছোড ফোয়া অলর উঅর আক্রমণ গরগি দে, আঁর বিবেক তহন তালা লাগানো আছিল, আঁর বিবেকর দরজা বন্ধ আছিল। আজিয়া তারার নির্দেশ পালন গরিয়েরে দুনিয়াত অশান্তি, আখেরাতর মইধ্যে তো শাস্তি আছে দে আছে। আঁই দুনিয়ার মইধ্যে যদি আল্লাহ এবং আল্লাহর রসুলর নির্দেশ পালন গরিয়েরে ফাঁসির কাষ্ঠত গেলেও শান্তি ফাইতাম। দুনিয়াত আঁই যদি আল্লাহ এবং আল্লাহর রসুলর আদেশ পালন গইত্তাম, ইন আফসোস গরিবো তো হডে যাই? কিয়ামতর মাঠত। আচ্ছা, এডে আফসোস গরি আর লাভ আছে না? আরো কি হইবো? وقالوا ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيلا. ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا. কিয়ামতর ময়দানত ইতারা হইবো দে, রব্বানা, হে আমাদের প্রতিপালক রব, ইন্না আতা'না সাদাতানা, দুনিয়ার মইধ্যে আঁরা আঁরার নেতা অলর হতা মাইন্যিলাম, ওয়া কুবারাআনা, বড়দের কথা মান্য করেছিলাম, বড়দের নির্দেশ পালন করেছিলাম। উপরের নির্দেশ, উপরের নির্দেশ হই হইয়েরে হত নির্দেশ পালন গরি গেইলাম। কিন্তু অইয়ে কি? ফাআদাল্লুনাস সাবিলা। ইতারা আঁরারে সঠিক পথে পরিচালিত ন গরি, পথভ্রষ্ট বানাইয়ে, জাহান্নামী বানাইয়ে, জালেম বানাইয়ে, খুনি বানাইয়ে, সন্ত্রাসী বানাইয়ে, চুর বানাইয়ে, ডাহাইত বানাইয়ে, দুর্নীতিবাজ বানাইয়ে, দেশর সম্পদ পাচারকারী বানাইয়ে, যার হারনে যাই দুনিয়াত শান্তি ন ফাই, নিজর বাড়িঘর তিয়াগ গরি পলায়ন গরা ফরিগিয়ে। এডে আইয়েরে জাহান্নামী অলে আঁরারে সিয়ল লাগাই লাগাইয়েরে লই যারগই। আল্লাহ, আতিহিম দিফাইনি মিনাল আযাব। আজিয়া আঁরারে যতটুকু শাস্তি দিবেন, তার ডবল শাস্তি ওই সমস্ত স্বার্থবাজ নেতা অলরে দঅ। কিয়ামতর মাঠত হইবো তো। খসিরাত দুনিয়া ওয়াল আখিরা। এতল্লাই মা বাফও আছে এডে। মা বাফরও দায়িত্ব। বড় অলর মইধ্যে মা বাফও আছে। তো মা বাফর নির্দেশ, বড়দের নির্দেশ, নেতা নেত্রীর নির্দেশ, ইন ফালন গরিয়েরে যারা পথভ্রষ্ট অইয়ে, কিয়ামতর দিন শুধু পথভ্রষ্ট উন জাহান্নামত যাইবো দে নয়, নির্দেশদাতা যারা আছে, তারারেও জাহান্নামত লই যাইবো। এতল্লাই বুলিয়েরে এই ছওয়ান সাতকান হইলাম, নির্ধারিত সময় শেষ। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে এই যে মা বাফ যারা আছি বা সামনে যারা মা বাফ অইয়ুম, নিজর সন্তান অলর এই হক্কিন, 1 নম্বর বিবাহ শাদীর ক্ষেত্রে দ্বীনরে প্রাধান্য দঅন, 2 নম্বর সন্তান যেদিন ভূমিষ্ঠ অইয়ে ডান হানত আজান, বাম হানত একামত দঅন, 3 নম্বর সপ্তম দিনর দিন মাথার চুল্লিন আঁছিয়েরে সেই পরিমাণ কিছু টিঁয়া ফইসা সদকা গরন, 4 নম্বর সপ্তম দিনর দিন আকিকা গরন, 5 নম্বর সপ্তম দিনর দিন সুন্দর এক্কান নাম রাহন, 6 নম্বর সন্তানরে হালাল হানা দিয়েরে লালন পালন গরন, 7 নম্বর প্রাথমিক শিক্ষা ও ধর্মীয় শিক্ষা, কোরআনি শিক্ষা দঅন। এভাবে গরি এই মোটামুটি হক ইন যদি আঁরা আদায় গরিত ফারি গিয়ে দে অয়, ইনশাআল্লাহুল আজিজ, এই সন্তানে কিয়ামতর ময়দানত হনো অভিভাবক, হনো মা বাফরে আসামি বানাইত ন ফারিবো। এই সন্তান উনরে আর ওয়াজ গরা ন ফরিবো, মা বাফর খেদমত গরো, মা বাফর খেদমত গরো, এইল্লা সন্তানরে ওয়াজও গরা ফইত্তো নয়, ওয়াজ ছাড়াই সন্তান অলে মা বাফর হক যথাযথ আদায় গরি দিবো। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে এই হক ইন আদায় গরিয়েরে আঁরার সন্তান অল, বিশেষ গরি আঁরার মাদার্শা ইউনিয়নর সন্তান অলরে আদর্শ সৎ চরিত্রবান যুবক হিসাবে, নাগরিক হিসাবে আল্লায় প্রতিষ্ঠিত গরিবার, গঠন গরিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। সুবহানাকা আল্লাহুম্মা ওয়া বিহামদিকা, আশহাদু আল্লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।